여러분 사랑한다는 것은 무엇일까요? 아이스르ということは皆さん何でしょうか? 저는 사랑한다는 것은요 느끼는 거라고 생각합니다. 아이스르ということはですね 간지르ということだと思いますよね. 어제 바자를 통해서 많은 수고를 하셨습니다. 기노와皆さん お疲れだと思いますね. 우리 교회 성도님들뿐만이 아니라 이 마을 지역 사람들도 많이 오셔서 헌품도 해주시고요. 너무 수고를 많이 해주셨습니다. 今回のバザーですね、皆さんも本当にお疲れ様だったと思いますけれども、地域の方からたくさんのご協力をいただきました。また地域の方がたくさんいらしてくださいました。 그리고 또 어제는 우리 교회 성도님들이 많이 수고를 해주셨습니다. また私たちの皆さんもまたお疲れ様でありました。 그리고 또 교회 처음 오신 우리 여기 오늘 오셨는데 야자와 산도 팝콘을 이렇게 나눠주셨습니다. 前回野外礼拝の時にね来てくださいました矢沢さんもですねずっと立ったままでポップコーンを配ってくださってありがとうございました。 굉장히 좀 평소보다는 조용한 바자였던 것 같은데 끝나가서 뭔가 모를 마음속에 꽉 찬 기쁨이 이렇게 남아있는 바자였던 것 같습니다. いつものこう賑やかなですね嵐のようなバザーではなかったかもしれないんですけれども、終わった後に本当にほんわかと心が温かくなるバザーだったと思います。 많은 분들이 기도하시면서 준비하셔서 하나님께서 은혜를 주신 줄로 믿습니다. 多くの方がこのバザーのために前もって祈ってこられたことを聞いておりますけれども、その祈りを神様が聞いてくださったと信じます。 바자를 하게 되면 우리가 좀 많은 이익을 남기고 싶어하는 것이 보통 사람들의 생각입니다. 普通はバザーでですね収益金を狙うというのが普通の考えであります。 그러나 우리는 많은 이윤을 창출하는 것이 목적이 아니라 이것을 통해서 서로 교제를 나누고 그리고 또 하나님의 일이 더 진전되기를 원하는 마음에서 하는 줄로 믿습니다. でも私たちはこの収益を残すということよりもですね、このことを通してまた奉仕をする私たち一人一人がまた一つとなり、またその神様の愛を皆さんにお伝えすることが本当に私たちの願っているところであります。 서로 봉사하면서 그런 마음을 느낀다면 서로 사랑하는 관계일 줄로 믿습니다. 奉仕をするときにお互いに愛し合いながら奉仕をなさったと思います。 마을 사람들이 교회에 와서 조금이라도 그러한 것을 느낀다면 사랑하는 것의 증명인 줄로 믿습니다. もしですね、神様を信じない方たちが教会に来て、またバザーに来て、そして皆さんが一つになっている姿を見て、神様を信じる人というのはこのように愛し合って一つになるんだなということを感じれば本当に幸いであります。 한국의 국문학자 중에 유명한 분이 계신데 양주동 박사라는 분이 계십니다. 韓国にヤン・ジュドン博士という方がいらっしゃいますけれども、 어렸을 때 국어 대사전이 있었는데 그 국어 대사전에 항상 양주동 박사 이런 이름이 적혀 있는 것이 지금도 생각납니다. 幼い頃にですね、勉強した時に国語辞典にいつもヤン・ジュドン博士というふうに書いてあった記憶があります。 이분은 사랑이란 말을 갖다가 그 사랑 그자가 아니라 한문을 빌려와 음을 따온 그러한 한문을 빌려와가지고 이렇게 사랑을 표현했습니다. この方がですね、愛ということについてこのように表現しました。 사랑하는 사자를 갖다가 생각사라고 이렇게 하고요. サランという韓国語で愛はですね、サランと言いますけれども、そのサランのサというのは、思うという字を韓国語でまたサと呼びますので、サランのサは思うことであるというふうに言いました。 랑이라는 자는 발음이 좀 다르지만 량이라는 측량을 헤아릴 량을 빌려와 가지고 사용했습니다. そしてサランのランという言葉はですね、ちょっと発音が違いますけれども、リャンという言葉で表現しました。これは配慮とか資料、測るということですね。思い測るということを意味します。 그래서 사랑은 상대방을 생각하고 배려해주고 필요와 요구를 생각해주며 채워주는 것, 이것이 사랑이다 이렇게 표현했습니다. ですからこの愛というこのサラン、愛というのは相手を思ってあげ、そして相手の必要を満たしてあげ、相手を測ってあげて、そのように必要を満たしてあげることが愛であるというふうに言いました。 그리스 철학에는 사랑을 이렇게 표현합니다. ギリシャ哲学では愛についてこう言います。
사랑의 종류가 있는데 愛にはいろいろな種類があるというふうに分 먼저 類します。 에로스적인 사랑이 있다 얘기합니다. まずエロスの愛があるというふうに言っています。 이것은 이성 간의 사랑을 これは 얘기합니다. 男女の間の異性関係の愛であります。 이건 자기 중심적 사랑입니다. これは自分中心の愛であります。 그리고 필리아라는 사랑이 있습니다. そしてまたフィレオという愛があると言いました。 친구 사이의 우정을 얘기하는 これ 거죠. は友情を意味します。 그다음에 스토레게라는 사랑이 있습니다. そしてストレゲという愛があるというふうに言いまし 그것은 た。 가족과 친척, 혈연 관계의 사랑을 얘기하는 これは 겁니다. 家族、親戚、この血縁関係によって結ばれる愛を意味します。 그리고 아가페라는 사랑이 ま 있습니다. たアガペという愛があると言いました。 그것은 하나님의 사랑을 얘기하고 これは 있습니다. 神様の愛を意味しています。 자, 세상에 많은 사람들은 사랑이 무엇일까 이렇게 얘기를 합니다. 多くの人が愛は何かと言いますけれども、 그런데 세상에 있는 사랑은 부족한 부분이 많이 있습니다. でも世の中の人が言うこの愛というものは不完全であります。 나는 당신을 사랑합니다 이렇게 얘기하지만 私はあなたを愛していますと言ったとしても 그 、 상대가 다른 사람을 사랑하게 되면 でもその相手が自分ではない他の人を愛するのであれば、 그 사랑이 집착이 되어버리고 その愛に執着するようになり、 또 가끔 우리는 뉴스에서 사랑하기 때문에 저 사람을 죽였다라는 뉴스를 듣기도 합니다. その愛のゆえに相手を殺してしまうような事件も多々見ることができます。 사랑을 하기 때문에 싸우기도 하고요. 愛しているから喧嘩をしたり、 사랑을 해서 사람을 죽이기도 하고요. 愛しているから人を殺したり、 이 세상에 있는 사랑은 뭔가 좀 이상한 사랑입니다. このように愛というの世の中で言っている愛というものはおかしな不完全なものであります。 하나님께서 말씀하시는 사랑은 그런 사랑은 아닙니다. 神様がおっしゃっている聖書の言っている愛はそのようなものではありません。 하나님께서 말하는 아가페적인 사랑은 그저 죽어서 바라지 않는 사랑을 얘기하고 있습니다. 神様の言っている聖書の教えている愛というのは与えて忘れる愛であります。 오늘 성경 본문 말씀은 그래서 사랑하라라고 얘기하고 있습니다. 今日の聖書の本文を見ますと愛しなさいとありますが、 하나님의 사랑으로 사랑하기를 우리에게 말씀하고 있습니다. これは神様の愛によって愛することを進めてい 그러나 ます。 좀처럼 우리는 그러한 사랑을 하기가 너무나도 で 힘듭니다. も私たち人間というのはこのような愛をなかなか実行できないん 오늘 です。 하나님 말씀에 비추어 보며 今日の御言葉を考えながら、 우리가 먼저는 야마나 중앙교회 성도들이 서로 사랑하기를 예수님의 이름으로 축원드립니다. まず私たちの一番近くにいるこの山梨中央教会の家族を愛しましょ 이 마을에 있는 사람들을 사랑하기를 예수님의 이름으로 축원드립니다. う。そしてまた私たちの周りにいるこの地域の人を愛するようにしましょ 왜 첫 번째로 우리는 왜 사랑을 할까요? う。なぜ第一番目私たちはなぜ愛するべきでしょうか。 왜냐하면 하나님께서 사랑이시기 때문에 그렇습니다. 神様、私たちが信じている神様が愛の神であるからです。 오늘 본문 말씀 11절을 보면요. 今日の本文の11節を見ますと、 너희가 처음부터 들은 소식이라는 말이 기록되어 있습니다. あなた方が初めから聞いている教えでありますと11節にあります。 그 사랑이라는 것은 여러분들이 처음부터 들었던 그 사랑입니다. 이렇게 얘기하고 있는 건데 この愛というのはあなた方初めから聞いているではありませんかと言ったんですけれども、 이 처음이라는 것은 이 편지를 받는 대상자가 처음 들은 그 얘기라는 것이죠. これは手紙を読んでいる相手が初めからというふうに言っているんです。 이 편지를 읽는 사람들은 예수를 믿고 처음에 예수를 믿을 때 사랑이라는 것을 들었습니다. この手紙を受け取って読んでいる人はですね、イエス様を信じました。イエス様は愛である、神は愛であるということを聞いていました。 그 처음에 가졌던 그 사랑 그대로 사랑을 하라고 얘기하고 있습니다. そしてその神様は愛でありますということを最初に聞いたその言葉の通りにあなた方も愛しなさいとおっしゃったのであります。 하나님은 사랑이시며 神様は愛であり、 이것은 내가 너에게 주는 새 계명이라고 예수님 말씀하셨는데 私はその愛ということをあなたに新しい戒めとして与えましょうとおっ 그 しゃったんですけ 처음 ども、 들은 소식의 그 사랑의 소식으로 서로 사랑하라라고 우리에게 권면하고 있습니다. 最初に聞いた通りに愛しなさいと進めています。 하나님은 사랑이십니다. 神様は愛であります。 그 사랑으로 세상을 만드셨습니다. 愛によってこの世を作られ、 그리고 우리 인간을 만드실 때도 서로 사랑하는 존재로서 우리를 만드셨습니다. 人間を作られる時にも愛し合うように作りました。 사랑 가운데 있으면 분쟁이 없습니다. 愛の中にいれば争いはありません。 싸움이 없습니다. 喧嘩もないんです。 전쟁이 있을 리가 戦争 없죠. もあるはずがありません。 그런데 사랑이 없기 때문에 그러한 일들이 생기게 됩니다. 愛がないからこのようになる戦争が起こるわけですね。 하나님은 우리를 너무나도 神 사랑하십니다. 様は私たちを愛しておられます。 내가 너를 사랑하기 때문에 너를 창조하셨다 말씀하실 뿐만이 아니라 私たちを愛しているが
がゆえに私たちを作りましたよとおっしゃっているだけではなくて 타락한 우리 인간을 향해서 私たち堕落した人間に対し 내가 て 너를 사랑하기 때문에 너를 구원한다라고 말씀하십니다. 私はあなたを愛しているから救いたいんだよとおっしゃるんですね。 구약 성경의 여러 부분에 많이 보면 旧約聖書のいろいろなところを見ますと 내가 너를 사랑함으로 너를 구원한다라는 얘기가 많이 나왔습니다. あなたを愛しているから救いますということ救いたいということがたくさん出 하나님께서 てきます。 사랑하심으로 이스라엘을 구원하셨도다 이런 말이죠. 神様は私たちを愛しておられまたイスラエルの民を愛しておられたから救ったんですという言葉がたくさんあるんで 그 すね。 사이에 하나님께서 나를 내 이름을 대면서 나를 사랑하심으로 나를 구원하셨습니다. 이렇게 고백했으면 좋겠습니다. 私という言葉をですねそこに入れて私を愛してくださったがゆえに神様は私を救ってくださいましたと 자, 告 우리 白したいと思いますね。 한국말로 한번 하나님께서 韓 도죠. 国語で하나님께서 자기 이름을 대세요. 창의를 皆さん自分の名前入れてください。かよこる 사랑하심으로 사랑하심으로 나를 구원하셨습니다. 나를 구원하셨습니다. 아멘. 아멘. 일본어로 한번 할까요? 日本語でやってみましょうかね。名前をご自分の名前をね、カマさん入れてくださいね。はい、神様は 가미사마와 皆さん名前入れてください。私をかよこを、はい、 마사키요 はい、愛しているがゆえに 아이시테르가 유엔이 救ってくださいます。 스크테구다사이마스. 아멘. 아멘. 이스라엘은 하나님께 선택받은 イ 백성입니다. スラエルは神様に選ばれた民であります。 사랑받는 백성입니다. 愛されている民です。 사랑받는 사람은요 愛されている人は 하나님께 보호를 받습니다. 神様から守られます。 하나님께서 이스라엘을 광야로 부르셨습니다. 神様はまずイスラエルを荒野に呼んでくださいました。 애굽에 종살이하였던 그 사람들을 구원해 주셨습니다. そしてエジプトで奴隷だった生活から解放してくださいました。 그리고 가나안 땅을 약속하셔서 그곳을 향해서 출발을 시키셨습니다. そしてカナンの地に行きなさいと約束の地を示してくださいました。 일들이 거기서 일어났습니다. そこで多くのことが起こるんですが、 그리고 이제 눈앞에는 가나안 땅이 있게 됩니다. 目の前にカナンの地が現れた時のことです。 이제 조금만 더 가면 가나안 땅입니다. もう少しでカナンの地というところです。 그럴 때 주위에 있는 많은 나라들은 이스라엘을 경계합니다. そのような時にイスラエルの周りの国々がですね、イスラエルを警戒し始めま 그래서 した。 발람이라는 거짓 선지자에게 돈을 주면서 청탁을 합니다. そしてバラムというですね、偽預言者にお金をあげながらその企みをするんですね。 뭐냐면 당신이 이스라엘을 저주를 좀 해주십시오 하고 돈을 막 낸 겁니다. そのバラム預言者にお金をたくさん渡しながらね、お願いだからイスラエルの民をちょっと呪ってやってくれないかというんですね。 그래서 발람은 돈을 받았으니까 그래서 이스라엘 잘 보는 산 꼭대기에 올라가가지고 이스라엘을 향해서 저주의 기도를 하려고 합니다. そのバラム預言者、偽預言者ですけれども、山の高いところに登ってですね、お金をもらって山の高いところに登ってイスラエルを呪おうとするんですね。 저주를 하려고 하는데 성령께서 임하셔가지고 그 입술이 축복의 기도가 나오게 하시는 で 거예요. もですね、聖霊様がその偽預言者さえもですね、聖霊様が望んで呪うために言ったんですけれども、口からは祝福の言葉が出てしまうんですね。 왜냐하면 하나님께서 이스라엘을 사랑하셨기 때문에 なぜならば 그렇습니다. 神様がイスラエルを愛していたからです。 신명기 23장 5절에 보면 新明記の23章5節を見ますと、 하나님은 이스라엘을 사랑하셨기 때문에 神様はイスラエルを愛しておられまし 그래서 たので、 발람의 저주를 듣지 않으셨다고 기록되어 있습니다. 神様はそのバラムの呪いを聞かなかったとあります。 여러분 하나님은 우리를 사랑하십니다. 神様は皆さんを愛しておられます。 그래서 세상의 그 어떤 저주도요 ですからどのような呪いが皆さんに聞こえたとしても、 하나님은 듣지 않으십니다. 神様はそれは耳に入りません。 하나님은 여러분들을 축복하시기를 원하십니다. 神様は皆さんを祝福したいと願っておられます。 그런 하나님의 사랑 가운데 늘 거하시기를 주님의 이름으로 축원드립니다. 皆さん神様の愛の中にとどまられますようにお勧めします。 하나님은 누구를 사랑하시냐면요 神様はどのような人を愛しておられるかというと、 의인을 사랑하십니다. 義人を愛されます。 의인은 누구입니까? この義人というのは誰かと言いますと、 성경은 정의하고 있습니다. 聖書は定義していますが、 이 세상에 의인은 한 사람도 없다고 말합니다. 聖書はですね、この世の中には義人は一人もいないというのが聖書の定義です。 의인이라는 것은 죄가 없는 상태의 사람을 의인이라고 얘기합니다. 義人というのは、義というのは罪がない状態を言います。 로마서에 보면 거짓말을 하고 ローマ書を見ますと嘘をついたり、 사람을 미워하고 人を憎んだり、 그러한 조그만 죄까지도 그 죄의 결과는 사형에 해당한다고 기록되어 있습니다. どんな小さな罪であってもそのような罪が心の中にある以上、私たちはその行く先は死刑であるというふうに語 여러분, ってい 이 ます。 세상법은요 나만 의합니다. この世の中の法律というのはちょっと緩いですね。 너무 허술하다는 거죠. ちょっと厳しくないんです。
그런데 하나님의 법은요 굉장히 엄격합니다. 神様の法律の方がもっと厳しいです。 하나님의 법은 그러한 조그만 마음에 생각한 것조차도 죄라고 말씀하고 神 있어요. 様の法律というのはその行動にさえ出ないもの、考えにちらっと思ったことさえもすでに罪に定められます。 그 죄는 또 그 죄는 사형에 해당한다는 겁니다. またその罪がどんな小さな罪であっても結果は死刑だというんです。 죽을 수밖에 없다는 겁니다. 死ぬしかないん 이런 だと 것을 いうんです。 생각한다면 これを考えますと、 나는 괜찮아 할 사람이 세상에 누가 있겠습니까? 私は大丈夫ですという人は一人もいないはずで 나는 す。 하나님 앞에 죄인입니다. 私は神様の前では罪人ですと言うしかない 그런데 と思 그 いま 죄를 す。 사해 주시려고 예수님이 와 주셨습니다. でもこの小さな罪でさえも神様は許すためにイエス・キリストを送ってくださいました。 내 죄를 용서받기 위해서는 私たちが罪を許されるためには、 구약에서는 동물의 피를 내야 됐습니다. 旧約時代には動物のを捧げながら動物の血を流さなくちゃいけなかったんで 생명이 す。 들어 있습니다. なぜならば動物の血の中に命があるか 그래서 ら、 그 피를 흘림으로 말미암아 この命である血を流 내 すことによ 목숨을 って 대신하는 것이었습니다. 私の命の代わりとしたわけでありま 근데 す。 예수님께서 와 주셨어요. でもイエス様が来てくださいました。 예수를 믿는 자마다 そしてイエス様を信じる者は 나를 위해서 피 흘리신 예수님의 보혈의 피로 私のために流してくださったイエス様の血潮によっ 그것을 て、 믿는 자마다 내 죄가 사함을 받는 줄로 믿습니다. それを信じる者はすべて神様に許されるというんです。 그렇기 때문에 우리가 의인이 될 수 있는 방법은 ですから私たちが義人になる方法というのは、 예수 그리스도를 내 마음속에 받아들이는 것입니다. イエス・キリストが私のために死んでくださったということを 근데 信じればいいんです。 가끔 이러신 분이 계세요. でもこのような方も時々いらっしゃいます。 저희 교회 오세요. 教会にいらしてくださいね。 예수님을 믿으세요. イエス様を信じてくださいね。 그러면 이런 という 말씀하십니다. とですね、こういうんです。 와다시のようなものがとんでもない 이렇게 나 같은 죄인은 할 말이 없죠. 그러시는 거예요. 자기는 너무 부족해서 교회 갈 수 없다는 거예요. 私はですね、あまりにも汚すぎてこんな罪人が教会に行ってはいけないでしょうっていうんです 여러분 ね。 반대로요. 皆さん反対に 완벽한 사람은 完璧な人は 교회 올 필요 없습니다. 教会に来る人必要ないでしょう 교회 ね。 올 수 있는 사람은요. 教会に来るべき人は 부족한 사람이 오는 거예요. 足りないものが来るんです。 내가 죄 있다고 생각한 사람이 교회에 오는 겁니다. 私は罪人ですというふうに知っている人が来るところが教会な 그런데 んです。 예수님을 잘 모르는 で 사람은 もイエス様をよくわからない方はで 내가 すね、 수련을 많이 해서 私が何か修練をたくさんやって、 돌을 좀 닦은 다음에 そして돌을 汚れを取ってから 修行 修行してから、 그래서 교회를 와야 된다고 생각을 そのよう 하는데 に何かをちょっと徳を高めてからじゃないと教会来ちゃいけないんじゃないかなと思うらしいですね。 도 닦는 사람은 도사고요. そのように道を極める人は道を極める道を極める人 주님을 であり、 믿는 사람은 죄 있는 상태에서 와야 돼요. イエス様を信じる人というのはですね、罪があるままそのまま来ればいいんです。 그래서 죄를 씻음을 받고 의인이라 일컬음을 받는 줄로 なぜなら 믿습니다. ばその罪を私たちの力で取れないから、イエス様にこの罪を取り除いてくださいというために教会に来るのであります。 이런 사람을 하나님 사랑하시는 줄로 믿습니다. このように自分は罪人であります、私は足りないんですと思う人が教会に来る人なんです。 두 번째는요. 2番目に、 이렇게 구원받은 사람은 救われた人は 사랑을 하게 되어 있습니다. 愛するようになっています。 사랑은 구원받은 증거입니다. 愛するということは救われている証拠でもあると言える 오늘 でしょう。 본문 말씀 14절을 우리 다 같이 한번 今日 봉독드리겠습니다. の14節を一緒にお読みしましょう。はい、 시작. 私た 우리가 ちは自分が 형제를 死から 사랑함으로 命に移ったこ 사망에서 とを知ってい 옮겨 ます。それ 생명으로 は兄弟 들어간 を 줄을 愛しているか 알거니와 らです。愛さ 사랑치 ない者は 아니하는 死の 자는 うちにとどま 사망에 っているので 거하느니라. す。 아멘. 형제를 사랑함으로 兄弟を愛するということによって 사망에서 옮겨 생명으로 들어갔다고요. 死から命に移ったとあります。 다시 말해서 구원받은 사람이기 때문에 사랑을 행한다는 겁니다. 愛するもの、救われたものであるから愛するようになっているというんですね。 그런데 반대로 미워하면 でももし憎むのであれば、 영생이 그 속에 없다고 말씀합니다. その人の中に命はないんではないかというんです。 어떻게 생각하면 굉장히 감사한 말씀인데 또 어떻게 생각하면 굉장히 무서운 말씀이기도 해요. ある方にとっては非常に感謝の言葉でありますけども、ある方にとってもしかすると怖い言葉かもし 내 れま 모습에 せん。 만약에 사랑이 없다면 もし私が人を愛することができないのであれば、 나는 구원받지 못한 사람입니다라는 것이에요. 私は救われてないかもしれないという意味なんです。 왜냐하면 구원받은 사람은 하나님의 사랑을 압니다. なぜならば救われた人というのは神様の愛がどんな人か分かってことか、どんな愛か分かっている人だからです。 그 사랑을 안 사람은 사랑할 수밖에 없다는 겁니다. 神様の愛が分かればですね、その人を愛するしかできなくなります。 그래서 내 속에 사랑이 없다 생각하시는 분은 もしかして私の心の中に愛せない人がいらっ 하나님의 しゃるんでしょう 사랑을 か。 다시 한번 구하시기 바랍니다. 神様の愛でその方を愛することができるように求めてみてください。 한국 사람들이 이런 말을 자주 합니다. 韓国の方がよく言う言葉にこのようなことがありますけれども、 고기도 먹어본 사람이 어떻다고요? マスラン 잘 먹는다. 그죠? 네.
韓国の人はですね、肉もですね、食べてみたことがある人がよく食べるんですよという言葉がありますけれども、 고기도 먹어본 사람이 잘 먹습니다. 肉は食べてみたことある人がよく食べます。 먹어보지 않은 사람은 잘 못 먹습니다. 肉をあまり食べない方は当たり前に食べないようになっています。 맛을 압니다. その肉の味が分かるということ 하나님을 です。 믿는 것도요. 神様を信じるということも 하나님을 알기 때문에 神様がどんな方であるかを知っている 구원을 の 알기 で、 때문에 救いがどんなに大変なものがあるか分か 사랑을 る、神様の愛が分かるから 사랑할 수가 있어요. 愛することができるんです。 그 사랑이라는 것은 その愛というのは 상대방이 잘해주기 때문에 사랑하는 것이 아닙니다. 誰かが私によくしてくれたからだから愛しますという愛ではありません。 하나님의 사랑이기 때문에 神様自身が愛でありますから、 그것으로 나는 꽉 차 있기 때문에 それに私たちが満たされていますから、 때로는 상대방이 모자란 사람이라든지 相手がどんなに足りない人であっても、 때로는 악한 사람이라 할지라도 もしかしたら皆さんに害を加える人かもしれませんけれども、 사랑할 수가 있습니다. 愛するようになっています。 가끔 또 이런 분이 계세요. 時々こういう方がいらっしゃいます。 목사님 저 사람은요 先生、あの人はね、 인상을 보니까 ちょっと人相を見たらね、 사기꾼이야. ちょっと詐欺っぽいかもしれませんよ。 저 사람은 가까이 안 하는 게 좋아요. あの人とはあまりね関わらない方がいいですよ 이런 사람도 가끔 있을 수 있습니다. ということもできるかもしれませんね。 그렇지만 그런 사람일지라도 사랑하라고 성경은 말합니다. でもそのような人であっても神様は愛しておられます。 또 어떻게 그런 사람을 사랑할 수 있습니까? そのような人をどうして神様は愛されるんでしょうか。 왜냐하면 내 눈은 私たちの目には 그 사람을 보는 게 아니라 私たちの目にはその人自身を見るのではなく、 하나님을 보고 있기 때문에 그렇습니다. その人を通して神様を見て、私たちを通して働かれる神様を見ているからその人を 내 愛することがで 눈은 きま 이 す。 세상을 보고 있는 것이 아니라 もし私たちの目がその世の中を見ているのであれ 하나님 ば、 나라를 보기 때문에 神様を見上げることによって 그 사람을 사랑할 수가 있습니다. その人を神様の愛によって愛することができます。 성경에 보면 그러한 기사가 많이 나와 있는데요. 聖書を見ますとそのような記事がたくさんありますけれども、 시편 84편 1절 한번 보시겠습니다. 詩編の84編の一節を一緒に見たいと思います。 시편 84편 1절입니다. 詩編の84編の一節です。 다 같이 봉독드립니다. 시작. 만군의 만군의 여호와여 주, 아나타 주의 노스마이와 장막이 난또 어찌 그리 스타와 사랑스러운지요. 아멘. 주님의 장막을 이렇게 사랑하는 그러한 모습입니다. 神様の住んでおられるところを慕っている姿であります。 일본어는 시타우 이러한 말을 썼는데 그것이 따른다라는 말이 사랑의 표현인 거죠. これは愛の表現であると思います。 하나님의 전 성막을 사랑하는 겁니다. 神様の天幕、このお住まいというのは天幕を意味します。これを愛しているということです。 이 하나님의 장막을 사랑한다 이 말은 무슨 표현이냐면 하나님의 나라를 소망한다, 하나님 계신 곳을 사랑한다, 하나님 나라 천국을 의미하는 것입니다. これは教会のみならずですね、神様が支配しておられる国、神様がおられる天国を意味します。 이 땅에서 인간이 있는 이 땅에서는요, 우리 눈으로는 천국을 바라볼 수가 없으니까 이 장막을 기억하고 하나님이 거하신 성전을 기억하고 이러한 모습으로 표현을 한 거죠. もちろん私たちは天国を見たことはありませんので、その天国の象徴であるというこの教会をも意味します。 자, 그렇게 하나님의 장막을 사모하는 사람은 그 사랑이 있기 때문에 어떠한 사람을 바라봄에 있어서도 그 사람을 사랑할 수가 있다는 겁니다. どのような人を見てもその神様のことを考えるのであれば、その神様の愛で愛することができるというんです。 이 장막이라는 것은 다른 말로는 예루살렘이라고도 표현할 수 있고요. この住まいというのは他の言葉でエルサレムというふうにも表現で 아까 きます。 말씀드린 천국이라도 표현할 수도 また天 있고요. 国とも言えます。 하나님이 거하시는 것, 神様がいらっしゃるところ、 주님의 성전. そしてまた神の 이렇게 宮、 표현할 수가 聖殿、 있습니다. このように表現するこ 자, とが 이 でき 말을 ま 또 す。 다르게 표현하면 これまた他の言葉では、 하나님의 모습을 하나님을 담고 있는 사람이라고도 표현할 수가 있는 거예요. 神様を信じる私たち一人一人というふうに表現することもできるでしょう。 모든 사람이 그렇게 하나님의 영이 임하기를 소망하는 마음으로 그 사람을 대하고 그 사람을 사랑한다면 もしそのどんな人であっても、相手がどのような人であっても神様の愛が望むことを、望みながら、神様の愛が満たされることを望みながら考えるのであれば、 그 사람을 사랑할 수 있다는 その 겁니다. 人を愛することが、神の愛で愛することができるんです。 그런데 우리가 상황에 딱 닥치면 그렇지 못한 일들이 많이 있습니다. もちろん私たちが現実の状況でそのようにできないことがあります。 그건 우리가 싸워야 할 육적인 싸움인 것입니다. それは私たちに残されている私たち自身との戦いであります。 자, 마지막 세 번째 말씀드리고 싶은 것이 있는데 3番目に最後に申し上げたいことは、 이러한 사랑이 있을지라도 このような愛があったとしても、 아까 서두에 말씀드렸지만 先ほど申し上げた通りに、 사랑은 뭐라고요? 愛というのは何かと言いますと、 눈물의 씨앗이요?
사랑은 느끼는 거라고요. 愛というのは感じることなんですよね。 느끼는 것. 感じること。 느끼는 어떻게 느낄 수 있습니까? どのように感じることができるんでしょう 우리가 かね。 실천할 때 느낄 수 있는 겁니다. 愛というのをですね、実践するときに感じられるんじゃないで 결국 しょうか。 실천하지 않으면 안 된다는 거예요. その愛をどんなに持っていても実践しなくてはなりませ 그래서 ん。 예수님은 이 사랑의 실천을 이렇게 イエス様は 표현하셨습니다. この愛の実践についてこのようにおっしゃいました。 내가 너에게 새 계명을 주노니 私があなた方に新しい戒めを与えよう。 서로 사랑하라 あと 말씀하셨습니다. お互いに愛し合いなさいと。 새 계명을 준다고 말씀하셨어요. 新しい戒めを与えましょうとおっしゃいました。 계명을 다른 말로 따지면요, 이스라엘에서는 율법이었고요. 戒めという言葉はイスラエルにおいては立法であり、 다른 말로 또 따지면 율법은 현대 말로는 헌법, 법률입니다. 立法というのは現代の言葉で言えば法律であると言えるでしょう。 자, 법률이라는 것은 그것을 깨면 어떻게 됩니까? 法律というのは守らないとどうなるんでしょうか。 그것에 대한 벌이 따르게 돼 法 있습니다. 律というのは守らなければそれに対して罪罰が伴います。 그 헌법을 법률을 지키지 않으면 그것을 죄라고 세상에선 얘기하고 世 있어요. の中では法律を守らないことを罪と言いますけれ 자, ども、 계명을 지키지 아니하면 하나님 앞에서는 죄인이라는 겁니다. 戒めを守らなければ神様の前では罪人だということになるでしょ 그래서 う。 만약에 우리가 사랑하지 않는다면 私たちが愛し合わないのであれば、 새 계명을 지키지 않는 것이 됩니다. 新しいこの立法を守らない、法律を守らないことになるでしょ 그래서 う。 하나님 나는요 아무것도 안 했어요. 난 죄진 게 없어요. 이렇게 얘기할 수가 없습니다. ですから私たちは神様の前で私は何も悪いことはしてませんというふうに言い訳はできません。 하지 않은 것도 죄라는 겁니다. やりなさいと言われたことをやらないことも罪であります。 율법에는 행하라 이렇게 적극적인 것이 있고요. 立法には2つありますけれども、やりなさいという積極的な 그다음에 命令、 소극적으로 하지 말아라 하는 것이 있습니다. また禁止でこれをしてはならないという2つの戒めに分けます。 우리는 하지 말아라라는 것에 대해서 한 것에 대해서 회개를 많이 합니다. 私たちはやってはならないということをやってしまったことについてはごめんなさいとよく言うん 근데 ですけれども、 이렇게 해라 하는 것에 대해서는 안 해도 에이 뭐 별 내가 아무것도 안 움직여 액션을 안 취했으니까 하고 가볍게 넘어가는 경우가 많습니다. しなさいとおっしゃったことについてしなかったことについては、まあそういうこともあるでしょう、もうクリスト一もまあとでね、何もごめんなさいということがあります、ね。 않는다면 그것도 だか 죄다라는 ら 걸 우리가 愛しな 생각해야 さいと言っ 되겠습니다. たのに愛さないことも罪であるということです。 너희가 서로 사랑하면 もし愛し合うのであれば、 이로써 모든 사람이 너희가 내 제자인 줄 알리라 말씀하셨습니다. その愛することを見ながらですね、あの方たちはクリスチャンだというふうに人が分かるというんです。 하나님을 믿는 사람이구나. 神様を信じる人だと分かるというん 그런데 です。 반대로 反対に 우리 모습을 보고 私たちを見て、 아이 뭐 하나님 믿는 사람이 뭐 저래라고 얘기한다면 もうクリスチャンも別に他の人たちと変わんないじゃんということであれば、 하나님의 이름이 먹칠을 하는 것만 아니라 神様の栄光を隠してしまうのみならず、 내가 하나님 앞에 죄를 범하는 겁니다. 神様の前で私たちが罪を犯すことにもなります。 사랑하는 것은 계명입니다. 愛するということは戒めであります。 그런데 우리가 이렇게 생각할 수도 있습니다. 私たちはこう考えることもできるでしょう。 사랑하는 정도라는 겁니다. 愛するそのどれぐらいまで愛せばいいかということですね。 저는 어렸을 때 딸한테 이런 질문을 자주 했습니다. このような私が牧師がですね、幼い頃このような質問をたくさんしましたけども、 이 아빠를 얼만큼 사랑해? 이렇게 물어봅니다. あ 도노그라이 시대로는私 娘に. 今ですね、父親ですけれども、娘にね、パパのことどれぐらい好きって毎日のように聞いてますね。 그러면 저는 원하는 대답이 하늘 땅만큼 사랑해. 이거를 항상 원했습니다. もう天地ぐらいね、天地ぐらい愛してるよ、もう言い切れないぐらい愛してるよっていう答えを聞きたいからそれを言 좀 うでしょ。 표현이 부족하면 귀찮을 정도로 그 대답이 나올 때까지 물어보곤 했습니다. 天地までという言葉がね、ちょっと日本語で表現が足りなければ、それに似たような表現が出るぐらいまでちょっとね、どれぐらいという何回も 그럼 聞きますよ 때로는 ね。 이 아기는 아니지만 이 애가 귀찮아합니다. そのようになんか毎日のように聞きますからね、もうパパ何また聞くのって面倒くさがるんですね。 그렇지만 그 속엔 진심이 있다고 저는 믿고 싶지요. でもその心の中には本当に父親を愛する心があるというふうに 자, 信じたい 어떤 ですよ 사람은 ね。 하늘 땅만큼 사랑한다 그러고요. ある人は天地ぐらい愛するよというし、 나는 이만큼 사랑해 이렇게 얘기하시는 분 있어요. 地方君にね聞きますとね、これくらいって言うんですよね。これくらいって表現しますよ。 그래꾸라이. 그래꾸라이.
그런데 사람은 그래요. 그 조그만 사랑한 것도 사랑한 거라고 하나님 인정해 주실 줄로 저는 믿습니다. でもそんなね小さい愛かもしれません。天地ほどじゃないかもしれない。これぐらいかもしれませんけども、神様 왜냐하면 はそれ認めてく 나는 ださる 하나님 んです 앞에 よ 정말 ね。 연약하다고 생각하기 때문에 なぜなら私たちは神様の前で弱いということを知っているからです。 하나님께서 생생내라고 조그만 것도 인정해 주실 줄로 神 믿습니다. 様はですね、そんな小さなことであってもですね、 그렇지만 認めてくださると思います。 우리가 하나님께 최선을 다하도록 노력하는 거 우리의 몫이겠죠. でも私たちはこの小さい愛でもですね、最善を尽くそうと努力するべきです、ね。 열왕기 3장 3절에 보면 솔로몬이 이러한 얘기, 솔로몬에 대해서 이렇게 얘기하고 있습니다. 第一列王記の3章3節を見ますと、ソロモンについてこのように言っています。 솔로몬은 여호와를 주를 사랑했다고 기록합니다. ソロモンは神様を愛していたというふうにあります。 그래서 그는 부친 다윗의 길을 따라서 행했다고. そして主を愛したゆえに父をダビデの掟に歩んでいたというふうにあります。 그런데 시카시 일본은 시카시 이렇게 되고요. 다다시. 오히려 이렇게 산당에서 제사하며 분향하더라 이렇게 기록되어 있습니다. 主はソロモンは主を愛して父ダビデの掟に歩んでいたが、ただし彼は高きところで生贄を捧げ、こう耐えていたというふうに書いてあ 여러분 ります。 표현이 이상하지 않습니까? おかしくないですか、皆さん。 하나님을 사랑해요. 神様を愛するんです。 하나님을 난 사랑합니다. 神様を愛しますと言ったん 난 です。 다윗이 하나님 말씀에 잘 따랐으니까 난 다윗의 길을 따릅니다. そして父ダビデはですね、神様の命令によく従っていたので、私もそのようにしますと言ったんです。 그러나 산당에서 분향을 하는 거, 우상숭배를 얘기하고 있는 た 거예요. だし、その後半のところはですね、偶像崇拝したことが書かれています。 솔로몬은 통일 왕국을 이어받았습니다. ソロモンはダビデのその統一王国を受け継ぎました。 다윗은 힘이 굉장히 셌어요. ダビデは非常に力の強い王でありました。 그래서 주위 나라들이 다윗이 있을 때는요 벌벌 떨었습니다. ですからダビデが王国の王であった時には周囲の国が恐れたんです。 솔로몬이 왕이 된 다음에 そしてその息子ソロモンが王になり、 이 나라를 갖다가 잘 다스릴 그러할 방법이 필요했습니다. 多くの国々を抑える方法が知恵が必要だったんです。 그래서 그 각 나라들의 공주를 데리고 와가지고 정략 결혼을 한 겁니다. そしてその周りの周囲国家のですね、王妃を連れてきて、そして政略結婚をしました。 혈연 관계를 맺으니까 주위에 있는 나라들이 감히 쳐들어오지 못하는 거죠. 政略結婚をしましたからですね、当然自分の娘をその国にあった周囲の国々は手を出せないわけです。 그래서 성경에는 그의 후첩이 1000명이 됐다고 기록하고 있지 않습니까? 聖書にはですね、そのソロモンのそばめは1000名になったというふうにあります。 저는 1000명 얼굴 다 기억 못했을 거라고 생각을 해요. 1000人もそばめがいたら顔と名前を覚えられるんですかね。 하루에 한 명씩만 만나도 2년은 걸리잖아요. 一人3년 걸리나? 一日一人ずつ会ってもね、3年近くかかるんじゃないです 다 か。 잊어버릴 것 같아요. 忘れると思いますね。 그런데 이랬던 여자들이 공주들이 뭘 가지고 오냐면 자기 나라에서 섬기고 있던 우상을 가지고 이 나라에 들어옵니다. そのような周辺国家の王妃たちが政略結婚して持ってきたものがそれぞれの国で仕えていた偶像でありました。 솔로몬은 안 된다. 우상 숭배는 예루살렘에서 하면 안 된다고 엄격하게 통제했습니다. ソロモンはこのエルサレムで神を恐れるべきこのエルサレムでこのような偶像崇拝してはいけないというふうに厳しく言いまし 그래서 た。 이 여인들은 이 우상을 가지고 높은 산에 올라가게 됩니다. そしてその奥さんたちは自分が持ってきた偶像を高い山に持っていくことになります。 예루살렘도 야마나시처럼요 분지입니다. 안에 예루살렘이 있고 주위에 산들로 이렇게 둘러싸여 있습니다. エルサレムは山梨、こういうふうに似ていると思います。盆地であり、周りが高い山に囲まれていました。 또 산에 올라가서 이렇게 향을 피우고 우상 숭배를 한 겁니다. ですから禁止されたこの偶像崇拝をですね、山に登ってやったわけです。 그런데 결국 이것이 나중에는 이스라엘 사람들의 생활로 들어오게 됩니다. でもこれが後になってイスラエルの人たちの生活に入ってきます。 그리고 나중에 이스라엘이 멸망하게 되는데 그 원인이 우상 숭배라고 성경은 말씀하고 イスラエ 있습니다. ルが滅びた理由がこの人たちがやった偶像崇拝のためであるというふうに聖書は語っています。 나는 여호와를 사랑해요. 私はイエス様大好き 난 です。 하나님을 사랑해요. 神様大好きです。 이렇게 얘기를 합니다. 愛しますと言う 그리고 んです 내가 けれど 지금 も、 할 수 있는 최선의 것을 지금 하는 거예요. そして最善を尽くして生きるんですけれども、 이렇게라도 안 하면 전쟁이 나요. そうしないとそういう戦争になってしまうから、 나는 지금 하나님을 사랑해요. 私は神様を愛し 나는 ます。 최선을 다해서 주일날 교회 와서 하나님께 예배를 드리고 있어요. そして日曜日には最善を尽くして神様に礼拝を捧げします。 내 환경
가운데선 요 정도밖에 못해요. 私の環境の中でもこれが最善なんです。 이곳에서 더 뛰어넘으면 나는 그냥 터져버려요. これ以上のことを望まれればもう私はもう大変ですというふうにおっしゃる方いるかもしれません。 목사님 나는 오늘 골프를 가야 돼요. 今日はね先生日曜日で天気もいい 근데 しゴルフ 친구들 に行く 다 べきです。 거절하고 저는 교회에 남았어요. でもねそれを全部断って教会に来たんですよ。 참 훌륭한 신앙입니다. 本当に素晴らしい信 근데 仰であ 어떤 ると思いま 사람은 す。 친구하고 세상하고 사귀려면 가끔 골프도 가야 돼요. 友達のね付き合いもあるんですから先生たまにはゴルフも行かないと友達もなくなっちゃいますよ。 가끔 주일날 빠지는 건 괜찮아요. 1回ぐらいはねいいんでしょ 이렇게 얘기한다면 う。このように言うのであれば 사랑이 조금 식어진 사람이 아닐까 싶습니다. その神様に対する愛がもしかすると冷めているんじゃないでしょうか。 사랑에도 모양이 있습니다. 愛にもいろいろな形があり 어떤 ます 사람은 몸만 사랑하는 사람이 있어요. ある人は、体だけ愛するかもしれません。 마음은 다른 데 있습니다. 心は別のところにあります。 몸만 세상에 던져버립니다. 体は世の中に溺れてしまいます。 어떤 사람은 마음만 사랑하는 사람이 있어요. ある人は心だけという人もいます。 마음만 주고 몸은 다른 데가 있어요. 心だけはねここにありますよというのが体は別のところにあります。 어떤 사람은 둘 다 하는 사람이 있습니다. ある人は心も体も愛する人もいます。 솔로몬은 마음으로 하나님 사랑합니다 얘기하지만 ソロモンは神様を愛しますと心で言ったかもしれません。 100%의 몸을 다 드리지 못했습니다. でも 100% 自分の体を神様に捧げることはできませんで 하나님은 した 어떤 사람을 더 사랑할까요? 神様はどのような人を愛するでしょうか。 저는 연약한 인간입니다. 私たちは弱い人間でありま 저는 す。 아내에게 이런 말을 자주 들어요. 私はですね弱い人間ですから横にいる奥さんから時々いろ 저도 んなこと言われま 당신을 す。 사랑합니다라는 얘기를 자주 하는 편이라고 저는 개인적으로 생각합니다. 個人的にはですね自分の奥さん愛しますとよく言う 그러면 方だと思って 아내가 るんです 저에게 けど 이런 も 말을 할 때 저는 굉장히 상처를 받아요. でもね奥さんが時々ねこんなこと言うんですよ。 말로만? 言葉だけと言うんですね。 말로만 사랑하냐 이렇게 얘기하면 저는 굉장한 상처를 받습니다. 言葉だけそうですかと言われるとねぐさっとくるんです 왜냐면 ね。 저는 인생을 완전히 인생을 바쳐가지고 결혼을 했는데 私はもうね国を捨ててね家族も離れてもう一人だけ日本に来てねここに骨をうずめるつもりでここに来たのに 저는 그럴 때보다 믿고 싶어요. そのような時言われるとね 말은 信じたい 저렇지만 です 나를 사랑하는 거지. 言葉はそういうふうに言うけどね私は愛してますよねっていう表現だろうと思って聞いてます。 하나님은 사랑이십니다. 神様は愛であります。 그러므로 우리도 서로 사랑해야 됩니다. ですから私たちも愛し合いましょう。 우리는 하나님을 닮았기 때문에 그렇습니다. 私たちは神様の子供だから神様に似ていくようになっていま 야마나시교회가 す。 계속 이렇게 사랑이 넘치는 교회가 되길 간절히 소원합니다. 山梨小教会が神様にどんどん似ていく教会になりますように切にお祈りします。 기도하겠습니다.